อันข้อยเห็นเขาแชร์ข่าวนี่มา ข้อยก็อยากเว้าอยู่ดอก จัดงานศพในภาคอีสานนี่ เบิดเป็นแสน เทิงกินเทิงห่ออีหลีติว่าซั่น อย่าให้ข้อยได้เว้า อย่าให้ข้อยได้ขึ้นเด้อบัดนี้ คันบ่เป็นตาตาย อย่าฟ้าวตาย คันหันใจปลาอยู่จั่งสิเอากันไปส่งโรงพยาบาลซะเกิน คันบ่จำเป็นอย่าฟ้าวตาย งานศพภาคอีสานนี่ข้อยบอกไว้เลย เทิงเปียง ทุกข์ได้เป็นทุกข์ เป็นหยังข้อยคือกล้าเว้าว่าติ เฮียนข้อยสามศพ จนว่าข้อยทุกข์กับหม่อง ปกติข้อยก็ทุกข์อยู่แล้ว จนว่าข้อยบ่ฟื้นจักเทื่อ เป็นหยังข้อยจั่งกล้าเว้าว่าติ ข้อยเจอมาแล้วเด้ อย่าสะว่าแสน โถ หลายกว่าแสนอีก ข้อยบอกไว้เลย เป็นไปได้อย่าฟ้าวตาย หันใจปลาอยู่ เอากันไปส่งโรงพยาบาลซะเกิน เอาออกซิเจนอุดไว้ซะเกิน แม่นหยังว่าติ มันบ่แม่นงานที่จะเฮาเตรียมเงินไว้แล้ว เฮาเตรียมเงินไว้แล้วว่าจะตายโลดเด้อว่าซั่นเด้อ ข้อยมีเงินแล้วตายโลดว่าซั่น มันบ่แม่นจั่งซั่น มันบ่แม่นงานมงคลสมรส มันบ่แม่นงานบวชงานอีหยังจั่งซี้ พอเฮามีเงินทุน บวชได้แล้ว พอเฮามีเงินทุนแต่งได้แล้ว มันบ่แม่นจั่งซั่น เป็นงานศพ งานจุจะหาแล่น เข้าใจบ่ แล้วผู้ไปหุ้มอยู่หุ้มกิน บ่มีเงินก็บ่ซ่อย คันมีก็มีแต่ไปกินเทิงกินเทิงห่อ ข้อยบอกไว้เลย ข้อยเจอมาคักแล้ว สามศพเฮียนข้อย จนว่าข้อยทุกข์กับหม่อง เสียใจกับเฮานี่ เงินเสียบหน้าศพ 20 บาทเท่านั้นน่ะ พู้น ไปนั่งอยู่โต๊ะอยู่เตียงพู้น หากับข้าวกับน้ำมาเสิร์ฟ อันนี้ผู้มาเสิร์ฟหั่น ลูกเต้าเด้าดากบ่มีดอก สิได้มานั่งเสียอกเสียใจ พู้น แต่งกับข้าวกับน้ำ แล่นหน้าแล่นหลัง อย่าสะได้ว่ามาให้อีสิอีสิหน้าศพเถาะ บ่มีฮอดเวลา ข้อยบอกไว้เลย ยามมื้อเว็นก็ต้อนรับแขกว่าซั่น ย้านแต่บ่ได้กิน บ่ได้อิ่ม บ่ได้เต็ม ย้านเขาเจ้าว่า ย้านเขาเจ้าเอาไปเว้าพื้น เดิกมาก็บ่ได้อยู่บ่ได้เซา พู้น ขี่รถออกตลาดพู้น หาแนวอยู่แนวอยากมาไว้ถ้าต้อนรับแขก เบิดคักเบิดแน่ แม้แต่อาหารการกิน เทิงกินเทิงห่อ ข้อยบอกไว้เลย ลูกเต้าเด้าดากบ่มีดอก สิได้มีเวลาไปนั่งหน้าศพให้อิสิอิสิ บ่มีดอก ยากแต่นำหมู่คน ย้านแต่คนเว้าพื้นนี่ล่ะ ซุมหน้าใหญ่นี่ก็ได้ และอีกอย่างหนึ่ง เงินซองพระ ขาดบ่ได้ ขาดแม่นใจสิขาดติ ให้กูถามแหน่เถาะ อันนี้เว้าเป็นแปน บ่มีก็บอกว่าบ่มี บ่มี มีเท่านั้นเท่านี้ ใส่มาโลด บ่เป็นหยัง อันนี้ต้องซองนี่ก็ต้อง 1,000 เด้อ ซองนี่ 500 ซองนี่ 400 ซองนี่ 300 เน้นน้อยเอาน้อยๆก็ได้ พู้น เว้าไปพู้น มีผู้มาจัดมาแจงให้ ติดหนี้แซวซะ คันเว้าออกมาว่าซ่อยเหลือญาติโยมนู่นนี่นั่น เว้าออกมามีเท่าใดก็เท่านั้นละโยมเอ้ย นู่นนี่นั่น บอกแม่ออกออกมา อันนี้บ่มีไผแล่นหาตาตีตาสวดแต่ละมื้อหั่น เงินพระก็ติดหนี้ไปเท่าใดแล้ว บ่พออีกเด้ ศพ แนวใส่ศพหั่น โลงหั่น โลงเย็นหั่น เซาอีกบัด 3,000 4,000 ฮอด 5,000 พู้น เซานั่น ส่วนสิแล้วงานหั่น บ่มีก็ต้องได้หา บ่มีก็ต้องได้หา เป็นหยังว่าติ ข้อยคือเว้าถืกว่าติ ข้อยเจอมาแล้วเด้ สามศพอยู่เฮียนข้อยหั่น จนว่าข้อยทุกข์ จนว่าข้อยปากบ่ออก บ่มีเงิน บ่มีผู้ใดอยากซ่อย ข้อยบอกไว้เลย เซาแม้กระทั่งโลงศพ เซาก็เข้าใจอยู่ ก็เอาคักเอาแน่ ข้อยบอกไว้เลย ข้อยบ่รู้ดอกว่าบ้านอื่นเป็นบ่ ข้อยก็เว้าเปรียบเทียบที่ข้อยเจออยู่บ้านเจ้าของนี่ล่ะ เป็นไปได้ผู้นำชุมชนก็ปรับเปลี่ยนใหม่ซะ อันใดที่มันง่ายมันดาย คนตายแล้วก็เอาไปถิ่มดอก มันเป็นงานจุจะหาแล่น อย่าไปหุ้มอยู่หุ้มกินปานนั้น หุ้มกินอีหลีเด้ บ้านตุ๊ข่อยนี่ มันเป็นจั่งใดให้ข้อยถามแหน่ แม้กระทั่งงานศพ มันเป็นงานจุจะหาแล่น คันผู้ใดบ่เจอบ่รู้ดอก ข้อยเจอมาสามศพ ลางคนอาจจะเจอเฮียนละศพสองศพ พ่อแม่ตาย แต่ข้อยอยู่สามศพ จนว่าข้อยทุกข์ ข้อยบอกเลย ลืมตาอ้าปากก็บ่ได้ บ่มีเงิน บ่มีผู้ใดอยากคบหาซ้ำ เพราะฉะนั้นแล้วห้ามตาย คันบ่มีเงินภาคอีสานหั่น บ่พอดิ บ่พอดิ ค่าเมรุ ค่าดอกไม้จันทน์ ค่านู่นนี่นั่น ติดหนี้แซวซะแล้วงาน ข้อยบอกเลย บ่มีผู้ใดฮอดมาเหลียวแล ตายขี้หลี ข้อยบอกหั่น หนี้สินเต็มอยู่บัดเนี่ย บ่มีผู้ใดฮอดมาสนใจ โพดโพอีหลีเด้ คันเป็นไปได้ปรับเปลี่ยน อันใดที่มันบ่มี หรือว่าบ่ได้ก็ซ่อยเขาเจ้าไป เขาเสียใจก็พอแฮงแล้ว อย่าไปหุ้มอยู่หุ้มกิน เทิงฮอด เบิ่งดูพี่น้องเอ้ย บ่มีฮอดเวลาสิเสียใจ ถามได้เลย คนภาคอีสานข้อยถามแหน่ ผู้ที่เป็นลูกเป็นเต้าที่เป็นญาติผู้เพิ่นตายน่ะ มีเวลาเสียใจบ่ มีเวลาได้นั่งฮ้องไห้หน้าศพอิซิอิซิบ่ บ่ค่ะ พู้นแล่นออกตลาด พู้นแล่น พู้นแล่นพี้ หาแนวอยู่แนวอยากมาไว้ให้สแต็ก ข้อยบอกไว้เลย บ่เฮ็ดก็ว่าเฮา คือบ่มีอันนั้น คือบ่เอาอันนี้ คือบ่ ก็เขาบ่มีเงิน แต่เขาบ่มีเงิน แทนที่สิมาซอยเขาด้วยใจด้วยแฮง หาอันนั้นมาโฮม อันนี้มาโฮมซอยกัน อันนี้เอา อันนั้นบ่มีก็ต้องไปซื้อเด้อ เฮ็ดจั่งใดบัดเขาบ่มี ข่อยคิดเห็นข่อยเลยล่ะ นั่งอ้าปากเซเวอยู่ คันมันบ่มีมันก็บ่มี จักสิไปหาหยิบหายืมไผ มันตันเบิดแล้วอะ จักสิไปยืมผู้นั้นก็บ่มี ผู้นี้ก็บ่มี มันตันเบิดแล้ว ไปยืมนำพระก็ได้จ่ายเงินคือเก่า ข่อยบอกเลย เออ ปานนั้นติเดี๋ยวนี้ เป็นไปได้ก็ปรับเปลี่ยนใหม่ซะ แล้วก็งานศพกับพิธีรีตองคักแน่ พิธีรีตอง กะด้อกะเดี้ย จักว่ามอบอันนั้น จักว่ามอบอันนี้ มอบโพด มอบโพ มอบขอแม้กระทั่งนำเจ้าภาพที่ข่อยก็มางึดคักงึดแน่แท้ เขาพ่อแม่ตาย ลูกเต้าตายนี่ก็เสียใจพอแฮงแล้วพี่น้อง เสียใจว่าพอมาเสียเงินซ้ำซากซ้ำจิปาถะอีก จักว่าเป็นหยังแน่ เออ ค่าใช้จงใช้จ่าย เอ้ย บัดสิจบงานถ้วยแตกแหกปูดแตกก็ได้เสียเงินไปเอาไปคืนวัดอีก บ่มีดอกค่ะ บ่มีดอกว่าสิ เออ บ่เป็นหยังดอก ใบสองใบบ่มีดอกค่ะ ไปซื้อ เอามาคืน เว้าแล้วก็สูน คันแข้ว เออ เท่านี้ล่ะ